냉장고에 넣으면 오래 갈 거라고요? 완전 착각입니다. 냉장고에 보관해도 과일이 무르거나 채소가 금방 시드는 이유는 잘못된 보관법 때문입니다. 음식 신선도 입에 오래 유지하는 법. 채소는 종이 타월에 감싸 밀폐용기에 보관. 수분 조절 효과. 과일은 종류별로 따로 보관. 에틸렌 가스 방출로 빨리 썩는 걸 방지. 고기는 원래 포장해서 꺼내 키친타올로 닦은 후 보관. 냉장고 문 쪽엔 온도 변화가 크니 우유, 달걀은 안쪽에 보관. 이 방법만 실천해도 음식이 최소 입에 더 오래 갑니다. 여러분은 냉장고 보관 꿀팁이 있나요? 댓글로 공유해주세요.